งนั่งไงสบังคุบบังพี่มักไล่เต็มมักไล่สบังพี่มักไล่เต็มมักไล่ปนันละมอมปลาคลาห้าจำหลังเงี้ยล้างจำเตาเตี้ยกระดาษนะไอ้กูอยากแก่หาโก้หาเตาหาเตางอไปมองบุญมองแผลมันต่อเตี้ยธรรมดาแต่โจชนำโจไอ้จังกิจแต่หายืนแต่พักซีหายกี่หัวอ่านเยอะเยอะหัวอ่านขี้เหี้ยหัวอ่านไม่เมาปนันยืนปลาคลาเตายืนท่าละโบลคลาเตจำหลังเงี้ยฟังเตจำยืนเตาเตี้ยเฮ้ยประสบคันยังมาเตานาช่ายได้ยังเจอบางบอลបាក់បាក់តែមកជុំវិញតែយើងយកតាងអស់ឆ្ងាយពេកហ្នឹងហើយតែយើងទៅឆ្ងាយវាមិនមានសមត្ថភាពទេយើងហូបស្វឹងអីចឹងទៅជីម៉ូតូជីអីមកវាអាចគ្រោះថ្នាក់ហ្នឹងហើយហ្នឹងហើយម៉ែអើយចិត្តចិត្តហ្នឹងទៅអូយនៅជុំគ្នាត្មងម៉ែហើយមិនកូនអាចពួកម៉ាក់អត់មានហៅទៅណាទេហ៎អូយថ្ងៃហ្នឹងចូលឆ្នាំចិនគេជប់សម្រាប់អស់ហើយនៅសាលាក្តឹងហើយប៉ះណាគេលោមានពួកម៉ាក់ហៅទៅផ្ទះពួកម៉ាក់អីចឹងអត់ទេម៉ែខ្ញុំខ្ជិលទៅខ្ញុំអត់ទៅចេះហើយចូលញ៉ាំចិននឹងតែផ្ទះពួកម៉ាអីចឹងគេមានរំលបានជូនពអត់ហើយរំលបានជូនពស្អីឆ្នាំនឹងមានតែមងសាយមងអីនេះអូបើតែរំលបានជូនពខ្មែរយើងខ្មែរយើងចូលឆ្នាំរំលបត្រត់របានជូនពចាបាំបាច់ការហ្នឹងអីច្រឡំអូយយ៉ាប់អត់នេះមានមងសាយនិយាយម៉ែខ្ញុំមានរឿងជំនាមម៉ែឯងហ្នឹងមិនលើកតែមួលតែមួលគេមានហាពត់ទេដូចរឹងរឹងធ្គាមហ្មងតាំងពីចូលអាយុ22មកនេះល្មិចល្មួលល្មិចល្មួលតែមានរឿងអីមានរឿងហ្នឹងខ្ញុំដឹងថាខ្ញុំត្រូវនិយាយអត់និយាយទៅត្រូវនិយាយមកល្មិចល្មួលទៅពេញវ័យហើយត្រូវនិយាយនិយាយទៅមានគេចង់ចូលស្ដីតដឹងខ្ញុំអូប៉ុន្តែមិនមែនតែមួយទេណាម៉ែ2អូចង់បានហ្នឹង2ម៉ែមួយដងផងប្រាប់ចាំដល់2អត់ប្រាប់ហ្មងអាចុះបើមកផ្ទួនគ្នាមកថ្ងៃតែមួយគេថាចង់ចូលថ្ងៃតែមួយទៀតតាំងពីអ្នកហ្នឹងតែខ្ញុំថាខ្ញុំអត់ហ៊ានសម្រាប់ទេខ្ញុំហើយគេតែជំនាញពុកម៉ែខ្ញុំសួរសិនគេធ្វើការអីមានពីរម្នាក់មួយនោះគេខាងរៀនសូត្រហ្មងម៉ែធ្លាប់រៀនមួយខ្ញុំដែរតាំងពីទូចទូចតែដល់ពេលធំទៅបែកថ្នាក់បែកសាលាទៅក៏អត់បានស្គាល់មានតែគេអ្នករៀនហើយមួយទៀតគេអ្នកមានគេអ្នករកស៊ីអូយគេមានគំនិតអ្នករកស៊ីចាមួយទៀតគេអ្នករៀនគេអ្នករៀនអ្នករៀនហ្នឹងឲ្យតែវាប្រកាសថារៀនមិនជាអីថារៀនឬរៀនរៀនរហូតម៉ែរៀនរហូតម្នាក់នោះរៀនរហូតអូឃើញអ្នករៀនអ្នករៀនមួយយ៉ាងដែរកាលណាគេរៀនចេះដឹងទៅគេចូលធ្វើការរត់ហ្នឹងហើយសម្រាប់ជាតិឯអ្នកមួយទៀតមានគំនិតគេរត់ទៅរត់ស៊ីហ្នឹងហើយចំនួនជួញដូរលើកដាក់ចោលដោះអត់ខ្លះគេរៀនបានទៀតមែនប៉ុន្តែគេមានគំនិតរត់ស៊ីតែខ្ញុំអត់ហ៊ាននិយាយទេខ្ញុំចម្រាច់លើពុកឲ្យម៉ែទេខ្ញុំឥឡូវចេះចាំមើលគេមកថ្ងៃណាថ្ងៃហ្នឹងឲ្យគេមកសិនបានម៉ែដឹងបានបើគេមិនទាន់មកធ្វើមិនបានដឹងចាំកូនឯងមិនទាន់ដាក់ចិត្តដាក់កាយថាយកមួយណាតាមពុកឯងម៉ែបើថាម៉ែលើកឲ្យអ្នកណាខ្ញុំតាមអ្នកហ្នឹងទេអឺចាំឥឡូវគេមកថ្ងៃណាចាំថ្ងៃហ្នឹងងងចាំគេមកសិនណាកូនណាអឺចាំគេមកថ្ងៃណាគេមកចាំប្រាប់ម៉ែចាំចាំជួយជូនណែណែទទួលគេណាចាចាមកចាំគេមកចាំគិតកូនអើយលោកឯងលោកសុបាយចិត្តណាបានគេចង់បានកូនកូនវាក៏មកមិនចង់ទុកយូរសំបីតាយោសពក៏ឃើញតែរៀនដែរអត់មានតែធ្វើការអីសោះអើយលោកឯងលោកកើតកូនមួយហ្នឹងគឺអត់ដែលឲ្យប្រាក់ចិត្តតិចថាដែរតាដើរលេងនៅឯណាតិចថាទៅលេងទៅរួមកន្លែងធំបាសកន្លែងកុនកន្លែងវីដេអូអូតាំងពីកើតប្រិចតាយំអត់ទាំងយំផងមើលណែកូនណាមើលវិជ្ជាសាស្ត្រនាំឲ្យប្រតិជាតិមកការចម្រើនអើយ៉ាងសួរឯងហ៊ាននឹងហ៊ានយ៉ាងម៉េចហ៊ាននឹងហ៊ានឲ្យចង់បែកកម្មដ្ឋានឯងសួរឯងការអភិវឌ្ឍណាអត់មានដេកសោះអីធ្វើឲ្យប្រទេសរីកចម្រើនមើលបើវារៀនម្លឹងទៅសភៅបងប្អូនអាចគ្រាន់តែកោថាសង់ធ្វើវិឡាមួយបានហើយហាបើរៀនម្លឹងទៅយើងធ្វើផ្ទះប្រក់ដំបូលដើម្បីត្រជាក់អើឲ្យចាណាប្រក់ដំបូលដើម្បីក្តៅឃើញទេបើវារៀនណែហើយមកអត់មានសម្រាប់អត់មានស៊ីបាយស៊ីទឹកសោះអីនេះយើងមានពីងទឹកសម្រាប់ដាក់ទឹកមួយយើងមានទីពីងទឹកសម្រាប់ដាក់ទឹកពេញខ្ចូលបោះដីហុយអើតើខ្ចូលបោះវាដីហុយអីទឹកហូរមិនចេះហត់តើជាអើយលោកឯងលោកបើយើងផឹកអង្គត្រីននឹងស្លាប់ផឹក
กัดโยเรียนเอเรียนตอนขณะนั่งเสียนะมันพักอังตรีมีงบไปฮะโอเรียนตอนเรียนไปเชียร์ซ่าเรียนตอนมันลังนะต้องตาอังตรีนั่งมีงบฮะไม่เรื่องเสียไฟยมอ่ะผมไว้ไม่ไปเรียนอาเมียนชกซ่าให้เต็กปูนอาเมียนชกซ่าให้คอมเพิงเพิงตอนนาเตี้ยเนี่ยยมแบบเกมไอ้กิจงกิสลายยมมาแล้วอ่าให้ไหมกิซูยำเธอกาไอ้ท่านยำใจกรมโอ้เมียนมุกจังเมียนกิสลายได้ใจกรมยำแผลแต่ใจกรมอ่าให้แล้วมองเหียนคอมเพิงมือสะเพงไงนั่งให้ตายนาทีน่าปีขาปงไรท่านคนไอ้ใจกรมนั่งทางหน้าหรือฤทธิ์ที่นี้หรือมวยโกทางตลาดกาจังใจกรมไปจังนะนั่งไงท่านใจกรมไปบอกโอ้ยเคยยังไปเรียนตอนถนัดนังเต้ไปเรียนครั้งถนัดนังเต้จากกรัมที่มวยจากกรัมที่ปีอ๋อเนี่ยข้างอย่างกระดานนั่งไงโอ้ยเต้ในอ่ะเราเรียบเรียบเปียเต้น้าไม้ขมิ้นตกไอ้คนไอ้เรียนตอนมาลังเตี้ยเต้น้าไม้ถือไอ้คนไอ้เมียนอ่ะนะกดเมียนแพร่ระยีตอนละอ้อยไม่เราไม้ถือเบอร์โกนเกยยังไงความเรียบเรียบเปียเถื่อเสียแบบบางสะอาดบางให้เรียนนั่งให้ไม่หงไตนะฮะใส่นั่งใส่ไปลองไอ้โจชั้นฉันนั่งใส่เก็บหลงโจละฉันดักไม่หลงเคยนี้เกสลาไอ้กิจชนกิจชบเฮ้ยนั่งในแต่สลารวดได้ให้คนไอ้เก็บหลงไอ้กิจชนไหนยังหลงฉันให้บ่ฉันเกโจชั้นฉันไอ้ตบหลงฉันฉันโจปนนั้นยุ่งฉันมันโจนะเคยนี้ไปต้มเบียนบอลออกจังเตอร์แล้วจะเตอร์ไอ้แต่เบอร์โกนเกมือเคยจมไปแต่ดาวสะเพียบได้บองโอนายดาวมันเฮียนกับล้อไตกับล้อเชิงติดชุดดับโบราณไปไงเฮ้ยเอาเบียร์เมียนปุ่นนาเตอร์เอาเบียร์ทูไอติดเอ้ยเมียนทำเหมือนเมียนแบบมาในเมียนละม่อมเลยไปดามนะครอสโดยเกดโดยไอ้ปันดาเปโก้แบบปิ้งหูปิ้งยิงแล้วแบบเมียนกับนัดเอาซีเออกูนายกูเป็นรูปเป็นเรียงแกงี้ได้ยมแผลปุ๊กมาใหญ่ปุ๊กมันตอนกึศตาคนไอ้นั่งสักซาชบายเนี่ยแกยมสักซาชบายแล้วปุ๊กเยอะแล้วยมเมียนกับนัดมวยเตี้ยอ่ะแล้วกูยนเยอะกว่าเมียนเมียนไอ้ตระเยอะกว่าเมียนอ่ะแล้วยมจังเอาปากกาเจือบร่มมาสั้นใส่มวยเตี้ยมาสั้นใส่เตี้ยนั่งเป็นนาได้นายศกภูมิเยอะนั่งเป็นนาไอ้เถื่อกาโฉดกาโฉดได้มันจูลอตระอ้ามันก็มาสั่นยังกันหอดอกเปกันมันสั่นใส่ยังเมียนอ่าหล่อแมนก้นกับนึกโกนหล่ออ่ะนั่งไงแน่บ้องโอ้ตัวเนื้อช่องผัดแต่จ้าก็ช่องเดือดนึกมาหล่อๆนะติ้งมากระไรด่ามากระไรเลิกจ้าเลิกแล้วเลิกชมบันได้ทมเทงพอบ่อยหัตตาแต่ไงเปสกยังรีจุ่มร้านตื้อเออถือปากกาดมวยเดียดปากกาไอ้ก้อนปากกาคางจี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 กับเนี้ยจีทอมมาเชียดจีทอมมาเชียดบ่อยยืมกดไอ้กระสีทำล้อมาคนไหนจังมาจังทำยมเมียนกับนัดปันตาขยมบานเอเมียนลอยยังยมเมียนกับนัดคือรีจมร้าวนายกูตายยืมบ่อยจังคนไอ้เธอต้องตามต้องอ้อจังยมตือสักษาชิบะชาตินะคนนะยมตือปุกนะแล้วกับปุกก็หอบปุ่นนะคนไอ้แอนหรืออ้อนไอ้เด้งไอ้เงินคอยเอิงกางเงียบสั่งเหยียบจ้ำเหยียบจ้ำไหมอุ้ยกิจจัดแมวไอ้เมาไงบุ้งอะไรบุ้งจังให้กิบเมาผมเธอไหมไอ้ท่าจะมาโจชนำจันหอยได้สำเมาบักคอมบักคอมอะไรแต่ปังเปียนะนะเขาเก็บเดินเรียนรวมเครียดตาเลยอ๋อไม่เมาอะไรกันเหยียบแหนมเนี่ยเนี่ยปากทวีเอาขยมโจพองขยมซ้อนยามาตามกันเลยมาตามเอามาตอกอาจารย์จ้าไปทวีกุยกุยทวีไอ้โจมาเลยนั่งอ่ะจับดอกจับกุยก้นกุยโอ้สอกเสวยจมิ้งนั่งไงแหนเรียนนะก้นจ้าแหนเรียนมาก้นขยมจมิ้งสู้นะก้นจมิ้งสู้ไม่ชู้โอ้ยเรียบTM ได้บ่มเพาะมาประจัยปิจิตรมือประบอหัตถากสิกรลิมิติดบานบังการในขนมประริจีนาจักรกัมพูชีฮาวสีว่ากัม ATM ได้ประดอนสมนุกชัดนึงสวัสดิ์ชิบปุ๊บตอนอาเซติจุนบ่มไปบนไข่กรงกลายเป็นสีว่า